আপনারা দেখছেন যে বিশ্বনাথের একটি বাসা এবং একটি বাড়ির সম্মুখে আসলে খুবই সুন্দর পরিবেশের মধ্যে রয়েছে একটি বাসা। এটি ভাড়া যাবে, অনেকেরই ভাড়া প্রয়োজন হয়, যারা আসতে চান, বিভিন্নভাবে দেশে আসেন। বাসা বাড়ি ভাড়া নিয়ে আপনাদের অনেক খোঁজাখুঁজি করতে হয়। সেই সুবাদে আমরা আজকে বিশ্বনাথের এখানে কয়েকটি দোকান রয়েছে বাসার সম্মুখে। অনেকের গুদাম বা বিভিন্ন ধরনের কারখানা করা যাবে, এগুলো আপনারা ভাড়া নিতে পারেন। এই যে এই পাশে রয়েছে একটি দোকান। বাক্স বলাই ভালা অইবো। খোলা জাগা আছে। আচ্ছা, না, এটা টায়ারর দোকান দিলে ভালা অইতো না, পট্টি হাউস। ওই যে লামা গাজী আহমদ আলী পট্টি হাউস যেটা আছে, ওলা এটা। মিল খাইতো না, কারণ ওই যে পয়েন্ট দূরত্ব পড়ি গেছে। পয়েন্ট দূরে পড়ি গেছে। মিল খাইতো না এনে? আচ্ছা। সপ্তাহ সমান তো মিলাইলে অইতো না। তে ভুসি মাল চলবো নি? এটা তো কাঁচামরিচ, কাঁচামরিচের জাল না, মরিচের জাল। হ্যাঁ। ওখানে লাগিনি। তা আপনে ইতা কদিন থাকি শিখছইন? ওই যে সাইনবোর্ড লইয়া লইয়া আটাআটি। হ্যাঁ? সাইনবোর্ড দোকান ভাড়া দিবার লাগি, বাসা ভাড়া দিবার লাগি সাইনবোর্ড লইয়া আটইন। কান্দো লইয়া, পিছে লইয়া, কারণ কিতা? আর কান্দো লইয়া ঘুরার আর গুনা কিতা? হ্যাঁ? 120 টেকা কিতা আস্তা বিশ্বনাথ চক্কর দেওয়া নি? আচ্ছা, যাই হোক, ভাই সাহেব, 120 টেকা দেওয়ার পরে আস্তা বিশ্বনাথ চক্কর দিলা, রোজা মাইয়া দিন কাম কাজ না থাকার কারণে তাইন মোটামুটি ওটাও বাইছে নিছইন কি? ও, আমরা ইয়া দেখলাম তাইন ওগুলো ইয়া বইতাছে রাস্তার মুখো, গাড়ি আইলে গাড়ির সামনে দিয়ে যাইন, ওর লাগি আমরা ভিডিওটা করলাম। তো আমরা আজকে আপনার কাছে এই ভিডিওটা তুলিয়া দিলাম। ও ভাই সাহেব, মানে ই বুদ্ধি কে দিল আপনারে, এই সহজ বুদ্ধিটা? মানববন্ধন বলতে ইখান দেখি, না, না, যোগাযোগর নম্বর দেওয়া তো, কারণ দোকান কোটা ভাড়া অইবো, তার মানে বাসাও ভাড়া অইবো। অকলতা তো ইতা কাম কদিন থাকি আপনে শিখছইন? ওই তো লইলিছইন নি? আসলে কত সময় থাকি ঘুরে যাই, কত সময় অইছে আপনে এই চক্কর দিরা? জোহরর নামাজ পড়তে কি চলেন নি? হ্যাঁ, জানি। ও সার্ভিস চলের। আচ্ছা, আচ্ছা, তো কত সময় পর্যন্ত চলবো? 120 টেকা। আর খাওয়া দাওয়ার অবস্থা কিতা ইফতারর? হ্যাঁ? অত কম পয়সা এই আস্তা বিশ্বনাথ চক্কর দেওয়া, ইতা আপনে লইন কিলা দে? হ্যাঁ? মানে গাড়ি আইলে গাড়ির সামনে দি ধরইন নি? কিলা ধরইন একটু দেখাইন চাই আমারে। না, না, ও গাড়ি আইছে, দেখাউক্কা কিলা। ও বা ধরাউক্কা, গাড়ি আইছে তো। ও ওলা ধরাইন নি, ওলা নি? গাড়ির সামনে দি। তো এগু দেখলে কিতা অইবো? ও, এগু নতুন আইডিয়া, ঠিক আছে ভাই, নতুন আইডিয়া। কমেন্ট করে আমার ভাইয়ে যে ইটা নতুন আইডিয়া। ঠিকও আছে, নতুন আইডিয়া। এখন গাড়ি আইলে বুলে সাইনবোর্ড দেখাইলে ইটা নতুন আইডিয়া। তো যাই হোক, নতুন আইডিয়া নিয়া আসলে বাসা ভাড়ার চিন্তা ভাবনা চলের। হ্যাঁ? এখানে বেশ কয়েকটা না, আপনে তো 120 টেকা রুজে আইছইন, তে ভাড়া দিবা কিলা? হ্যাঁ? ও গাড়ি লইয়া কিতা তাইন বাসা দেখাত আইছইন না কিতা? গাড়ি দি, ও সাইনবোর্ড দেখিয়া লামছইন না কিতা? আচ্ছা, আচ্ছা। অনু গাড়ি আর ধরতে বাদি। ও, ওলা ধর। ও, গরিব ইতা তো, মানে, কিতা গাড়ি ধরইন আপনে? কার লাইটে সতাত নি? ইতা গাড়ি তুলে তাইন ধরইন না, কার লাইটে ধরইন? মালিকর অর্ডার বুলে কার লাইটে ধরবার লাগি। তো যাই হোক, আসলে নতুন আইডিয়া, বাসা ভাড়া দেওয়ার লাগি বা দোকান ভাড়া দেওয়ার লাগি, সাইনবোর্ড কান্দো লইয়া আটাআটি, এগু সহজে অয়। কারণ আধুনিকতার যুগ তো, আপনারা দেখউক্কা, তামশার হালত দেখউক্কা, ইটা কত জাতর তামশা। হ্যাঁ, যাই হোক, সহজে চলের দোকান ভাড়া দেওয়ার লাগি। আমরা আশা করমু দেশ বিদেশো যারা আছইন, আপনারা অবশ্যই দেখরা এই ভিডিওটা। আসলে ইটা আইডিয়াটা কিলা অইছে জানলাম না, তবে মনে অয় ভালা আইডিয়া অইছে। সাইনবোর্ড এখান দিলাইলা কান্দো, আর 120 টেকা বা 200 টেকা দিলে আস্তা বিশ্বনাথ লইয়া চক্কর দিল। তো মানষে আনকমন হিসাবে মানষে ইটা দেখলো বা চাইলো, বুঝছইন নি? আনকমন হিসাবে ইটা বা চায় মানষে, মানে আকর্ষণীয় অইয়া উঠে আর কি। অয়। বাসা কিতা? ও বাসা নি, ও বাসা নি। ইটা রুম কটা আছে? কটা? ওইলা মোটা রুম অইতো নায় তো আপনার। না, রুম আছে চাইরটা, কিচেন এটা, ডাইনিং এটা, এর মাঝে ড্রয়িং, ব্যালকনি, বুঝছো নি? হ্যাঁ। আউটডোর, ইনডোর। সবটা আছে। Flat, full AC, CC camera দ্বারা সারা নিয়ন্ত্রিত আছে। মানে সিসি ক্যামেরাও আছে নি? জি, ফ্ল্যাট বাথরুম। হ্যাঁ। Flat bathroom. Flat bathroom, English bathroom না নি? English commode, Bangla commode দুইটা মিক্স আছে। মিক্স আছে নি? জি, দুইটা double, double. Double. তো ও সারাদিন থাকি ওলা অ্যাডভাইস করা নি? অ্যাডভাইস করি আর আমার সমস্যা নাই। মানে আজকে কতখান করছেন? বিশ্বনাথ সারা সকাল থেকে বিশ্বনাথ থেকে রামপাল, রামপাল থেকে ও যে উঠেছি। আটি আটি আনি? আটি আটি আটি। ইগু করার মানে কিতা? মানুষ আকর্ষণীয় অইয়া চায় না কিতা? মানে সহজে? চায়, মাথায় একটা মডেল চেঞ্জ করছি, দেশর মনে হয় যে ভালো হইব। মানে নতুন মডেল, মানে নতুন ডিজাইন। আচ্ছা, আচ্ছা। যাই হোক। খালি ভাড়া যাইব, ভাড়া অবশ্য, কিতা অবশ্য, টিচার অবশ্য, কি কষ্ট করি 150 টাকা পাইলাম, 120 টাকা শুক্র দিলাম। যাই হোক, ইটা একটা ভালা আইডিয়া, কারণ অইলো কি বাসা ভাড়ার লাগি যদি কেউ কান্দো লইয়া সাইনবোর্ড ঘুরায়, তে মানষে হয়তো চাইবো, ইটা আকর্ষণীয় অই যায়, আর মানষে ফলো করে, খেয়াল করে। ও চিন্তা ভাবনা করিয়াও কিন্তু ই আইডিয়াটা আসলে আইছে মাথাত আহমদ ভাইর। আর 120 টাকায় তাইন রামপাশা থাকি বিশ্বনাথ পর্যন্ত ঘুরাইছইন, সম্ভবত 120 টাকা না, ইটা একটু বেশি অইবো। তো আজকের এই আইডিয়াটা যদি আপনারার ভালা লাগে, তে আপনারা কমেন্ট করবা, শেয়ার করবা। ইখানো বাসা তাইন কইরা সিসি ক্যামেরা নিয়ন্ত্রিত বাসা, সিসি ক্যামেরার ভিতরে আওতাধীন। এবং কিতা অটো লাইট আছে, রাত্রে অটো লাইটও জ্বলে এবং লাইটিং করা আছে, আপনারা দেখরা। আর এই পাশে দুইটা গ্রিল গেট, একটা কেসি গেট, মোট তিনটা। দুইটা? দুইটা গ্রিল গেট, হ্যাঁ। একটা কেসি গেট। হ্যাঁ। এবং সিকিউরিটি আছে, ক্যামেরা, অত নিরাপত্তা আমরা একদম পাবো। আচ্ছা, ভয়েস হকলতা আছে নি? Voice camera. বাসার নাম কিতা? ওই যেটা আমরা কথাবার্তা কইরাম, এগুলা কিন্তু রেকর্ড আছে। ইটা কোন জাগাতে কইতা না নি? এটা বিশ্বনাথ, গোয়াজালি বিলা, রামপাশা রোড, আচ্ছা। বিশ্বনাথ সিলেট। জানাইয়া রোড। জানাইয়া, জানাইয়ার পাশে। জানাইয়ার পাশে। জি, জি, জি। কোয়াজালি বিলা। কোয়াজালি বিলা। আচ্ছা, আচ্ছা। প্রোভাইডার জনাব লন্ডনী প্রবাসী জনাব আরব আলী সাহেব। আচ্ছা, যাই হোক, আমরা আপনাদেরকে দেখাচ্ছি বিশ্বনাথ রামপাশা রোড। আসলে বিশ্বনাথ থেকে আপনি যদি হেঁটে আসেন তাহলে 5 মিনিট লাগবে, আর রিক্সায় আসলে 3 মিনিট লাগবে। তো এখানে দুটি গেট রয়েছে, আপনারা দেখছেন যে দুটি গেটের মধ্য দিয়ে কিন্তু বাসাটি। এটা হচ্ছে খোয়াজালি বিলা। আপনারা যে নাম্বার আছে সাইনবোর্ডে, আপনারা নাম্বার দেখেছেন, সেই নাম্বারে সরাসরি আপনারা যোগাযোগ করতে পারেন। আপনারা বাসার ভিতরে যখন প্রবেশ করবেন, আপনারা এই দেখেন রাস্তা, এই রাস্তা থেকে মেইন রোডের পাশেই, এখান থেকে আপনি জাস্ট এখানে আসবেন। এখানে এসে একটি গেট পাবেন এবং ভিতরে আরেকটি গেট আছে, এরপরে আপনি ভিতরে প্রবেশ করতে পারেন। তো আমরা আজকে আপনাদেরকে ছোট্ট করে খুবই সুন্দর নিখুঁত একটি বাসা আপনাদের কাছে উপস্থাপন করলাম। খুবই সুন্দর পরিবেশের মধ্য দিয়ে, পরিষ্কার পরিচ্ছন্নতার মধ্য দিয়ে এই বাসাটি রয়েছে। আপনারা চাইলে ফার্নিচার সহ কিন্তু এই বাসাতে ভাড়া দেওয়া যায়, ফার্নিচার সহ আছে, আপনারা নিতে পারেন। এখানে সিসি ক্যামেরা আওতাধীন রয়েছে বাসাটি। আপনার নিরাপত্তার জন্য কিন্তু এই বাসাটি খুবই প্রয়োজন আছে বলে আমরা মনে করছি। তো প্রিয় দর্শক, সিলেটের ম্যাগাজিন টিভি থেকে আমরা সবসময় চেষ্টা করি আপনাদের কাছে এই ভিডিওটি উপস্থাপন, এরকম ভিডিওটি উপস্থাপন করার, যাতে আপনাদের কাজে আসে। তো এখানে আমরা যে ভিডিওটি আজকে আপনাদেরকে দেখালাম, খুবই সুন্দর পরিবেশের মধ্য দিয়ে এই বাসাটি, যেখানে এখানে সামনে কয়েকটি দোকান রয়েছে। এই দোকানগুলো আপনারা চাইলে কিন্তু ভাড়া নিতে পারেন। এই যে দোকান আছে, এখানে বিশাল একটি দোকান, অনেক লম্বা, দেখেন প্রচুর লম্বা। আপনারা যে কোনো ধরনের গোডাউন করতে পারেন। বড় বড় কোম্পানির অনেক গোডাউনের প্রয়োজন হয়, সেই গোডাউনের জন্য কিন্তু এই দোকানগুলো আপনাদের কাজে আসতে পারে। এবং সাইনবোর্ড নিয়ে তাদের ঘোরাঘুরি ছিল আজকে। তারা বলেছেন যে ঘোরাঘুরি করেছেন বিভিন্ন জায়গায়, নতুন আইডিয়া। অনেক ভাই বলেছে, আমরাও বলছি এটা নতুন আইডিয়া। এই নতুন আইডিয়াকে কাজে লাগানোর জন্য হয়তো এটা সহজে কাজে আসতে পারে। আমরা অনেকে আকর্ষণীয়, অনেকের কাছে আকর্ষণীয় মনে হয় এই জন্য যে সাইনবোর্ড কাঁধে নিয়ে হাঁটতেছেন, ঘুরতেছেন, কী বিষয়, তখন এটা ফলো করলেন, এটা প্রচার হলো। এই প্রচারের জন্য কিন্তু এই আইডিয়াটি তারা করেছেন। তো এই যে আমরা আজকের এই যে দোকানটি আমরা দেখাচ্ছি, এখানে বিশাল অবস্থা। আপনারা যে কোনো ভালো ভালো বড় কোম্পানি আছে, সেই কোম্পানির গোডাউনের জন্য কিন্তু আপনারা এগুলো ব্যবহার করতে পারেন। তো আমাদের আজকের এই ভিডিও ছিল বিশ্বনাথের রামপাশা রোড। বিশ্বনাথ থেকে আসতে মাত্র 2 থেকে 3 মিনিট প্রয়োজন হয় যেখানে, সেখানে একদিকে ফার্নিচার সহ বাসা ভাড়া পাওয়া যায়, সিসি ক্যামেরার আওতাধীন রয়েছে বাসাটি। অন্যদিকে আপনি দোকানগুলো নিতে পারেন। এখানে আরেকটি দোকান আলাদা করা আছে, যেটা আপনার প্রয়োজনে আসতে পারে, যেটা হয়তো আপনি যে কোনো ধরনের ব্যবসা করতে পারেন। তো যাই হোক, প্রিয় দর্শক, ধন্যবাদ আপনাদের সকলকে। ভালো থাকুন, নিরাপদ থাকুন, সিলেটের ম্যাগাজিন টিভির সাথে থাকবো। আমরা বিশ্বাস করি প্রবাস থেকে যারা আসছেন, অনেকেই ফার্নিচার সহ বাসা ভাড়া আপনারা নিতে চান, আপনাদের জন্য আমাদের এই ছোট্ট ভিডিওটি। এখানে খুবই সুন্দর পরিবেশ রয়েছে, সুপারি গাছ সহ বাসা নিখুঁত কালার দিয়ে একটি বাসা করা হয়েছে এবং চমৎকার পরিবেশের মধ্য দিয়ে এই বাসাটি। আপনারা চাইলে ফার্নিচার সহ বাসা ভাড়া নিতে পারেন। যে নাম্বার আছে, আপনারা দেখছেন সাইনবোর্ডের উপরে যে নাম্বার দেওয়া আছে, সেই নাম্বারে আপনারা সরাসরি কল করে কথা বলতে পারেন। ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। পবিত্র রমজান মাসে আমরা যেন ভালোভাবে রোজা আদায় করতে পারি, নামাজ আদায় করতে পারি, সেই তৌফিক যেন আল্লাহ তাআলা আমাদেরকে দান করেন। কথা বলছিলাম আমি আমির হোসেন সাগর, আর সাথে রয়েছেন আমাদের প্রতিনিধি আহমদ আলী। আহমদ আলী ভাই সারাদিন আজকে ডিউটি করেছেন, খুব দক্ষতার সাথে দায়িত্ব পালন করেছেন। অসংখ্য ধন্যবাদ জানাচ্ছি ওনাকে। আল্লাহ হাফেজ।